I am back with new recipe using Coins B1700 cold press juicer which you can buy it on Amazon. ఈ రెసిపీ వల్ల మనకు చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి. ఈ వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. ఈ డ్రింక్ ప్రతి ఏజ్ గ్రూప్ వాళ్ళు తీసుకోవచ్చు. స్పెషల్లీ ఉమెన్స్ కి ఈ డ్రింక్ చాలా హెల్త్ బెనిఫిట్స్. మనం హెల్తీగా ఉంటే మన ఫ్యామిలీ కూడా హెల్తీగా ఉంటుంది. దీంట్లో కాల్షియం చాలా ఎక్కువగా ఉంటుంది. ఇది బోన్స్ కి చాలా హెల్ప్ఫుల్. దీంట్లో విటమిన్ E కూడా ఉంది. ఇది స్కిన్ కి కూడా చాలా హెల్ప్ఫుల్. It helps to control blood sugar and prevents diabetes. ఈ Coins B1700 cold press juicer తో పని చాలా సింపుల్ గా అయిపోతుంది. ఇంత మంచి బ్యూటిఫుల్ ప్రోడక్ట్ మనకు అమెజాన్ లో అవైలబుల్ గా ఉంది. ఈ Coins B1700 cold press juicer లో వచ్చిన పల్ప్ తోటి మనం హెల్తీగా లడ్డూలు ప్రిపేర్ చేసుకోవచ్చు. పల్ప్ లో పిల్లలకు ఇష్టమైన చాక్లెట్, డ్రై ఫ్రూట్స్ అండ్ ఫైనల్ గా చాకో చిప్స్ ని యాడ్ చేసుకొని లడ్డూలు ప్రిపేర్ చేసుకోండి. హెల్తీకి హెల్తీ, టేస్టీకి టేస్టీ. చెక్అవుట్ మై స్టోరీ ఫర్ ద లింక్. Too good.